안녕하세요. 순편한 채널 호흡기 박사 황준호 원장입니다. 저번 시간에는 비염에 대해서 언급을 드렸는데요. 간단하게 요약을 해드리면 코는 외부의 공기를 폐가 원하는 따뜻하고 촉촉한 공기로 바꿔주는 역할을 하고 있는데 차고 건조한 자극이 강해지면 비염이 시작된다고 말씀을 드렸습니다. 이때 찬 자극이 강해지면 콧물 재채기 위주의 한랭성 비염이 증상이 생기는데 저번 시간에는 그런 한랭성 비염을 어떻게 컨트롤해야 되는지 이 부분에 대해서 말씀을 드렸고요. 오늘은 건조한 자극이 강해지면 생기는 건조성 비염에 대해서 설명을 드릴 텐데요. 건조성 비염을 설명하기에 앞서 저번 시간에 이어서 오늘 비염에 관한 동영상을 시청하면서 간혹 이런 생각을 하시는 분들도 있을 거예요. 원장님, 비염의 종류가 엄청 많지 않나요? 네, 맞아요. 비염의 종류는 굳이 나누자면 기준에 따라서는 10서너 가지 종류나 됩니다. 알레르기의 유무에 따라서는 알레르기 비염, 비알레르기 비염으로 구분이 될 거고요. 비염 증상이 얼마나 오래 지속되는지에 따라서는 급성 비염 또는 만성 비염 이런 형태로 구분도 될 거고요. 점막 상태에 따라서는 위축성 비염, 만성 비후성 비염, 혈관 운동성 비염 등등 구분도 되겠죠. 그런데 저는 왜 이런 형태로 구분을 해서 환자분에게 설명을 드리지 않냐면 이렇게 구분하는 것이 실제 환자분 입장에서는 무의미하기 때문입니다. 어차피 병원에서 주는 약이 똑같아요. 굳이 구분을 하자면 MBTI 하듯이 막 구분을 할 수는 있는데 치료에 있어서는 의미가 없다는 거죠. 왜냐하면 현재 비염에 쓰는 양약은 크게 2가지밖에 없거든요. 첫 번째가 항히스타민제라고 콧물 재채기에 쓰는 약이고요. 두 번째가 비충혈 억제제라고 교감신경을 흥분시키는 약인데 수도에페딘이라고 하는 약물인데요. 이게 코막힘에 쓰는 약이에요. 간혹 스테로이드가 쓰는 경우가 있지만 오래전부터 그리고 지금도 비염에 처방되는 약은 대부분의 모든 약은 항히스타민제 그리고 비충혈 억제제 이 2가지 약이란 말이죠. 이 2가지 약물의 조합 안에 우리가 이비인후과에서 처방받는 거의 모든 비염약이 다 포함이 되어 있는데요. 먼저 항히스타민제 계열의 약에는 들어보셨을 이름들입니다. 지르텍, 알레그라, 시잘 등을 들 수가 있고요. 비충혈 억제제 계열의 약에는 수다페드 그리고 분무하는 스프레이 형태의 약인 오트리빈 등이 있습니다. 그리고 액티피드라는 약에는 항히스타민제 그리고 비충혈 억제제 둘 다 포함되어 있고요. 제가 이 2가지 약의 계열을 제가 조금 더 자세히 살펴보자면 먼저 항히스타민제는 콧물과 재채기에 관여되는 히스타민의 분비를 억제하기 때문에 효과는 빨리 나타나는데 대신 졸음과 입마름이라는 부작용이 있어요. 그래서 감기약 먹으면 졸리다는 분들 있죠. 장거리 운전할 때는 그래서 복용을 좀 조심하세요라는 말도 있고요. 그렇다 보니 1세대, 2세대, 3세대 항히스타민제가 차츰차츰 개발이 되면서 이 졸음과 입마름이라는 부작용을 줄여보려고 했어요. 근데 졸음이라는 부작용은 줄어들었지만 입마름이라고 하는 부작용은 사실 여전합니다. 왜냐하면 항히스타민제 자체가 어떻게 보면 점막의 수분, 즉 물을 말리는 약이거든요. 입으로 삼킨 약이 혈액을 돌면서 전신으로 작용하기 때문에 여기에 물만 말려주면 좋지만 일시적으로 콧물 재채기는 좀 줄어들지만 문제는 코에만 작용할 수가 없어요. 진짜에 다 적용하기 때문에 입안의 물도 마르고 기관지의 수분도 말라버리게 되겠죠. 그렇기 때문에 입이 마른다 또는 오히려 기관지 가래는 더 끈적끈적해질 수 있습니다. 목 뒤도 마르게 되고요. 코를 포함한 모든 호흡기 질환은 사실상 건조해지면서는 궁극적으로는 좋아질 수가 없어요. 그렇기 때문에 항히스타민제의 사용은 잠깐은 효과는 있지만 사실 오래 사용하면 점점 그 효과가 떨어집니다. 호흡기에 부담을 주고요. 우리가 개나 고양이를 분양을 받을 때도 코를 만져봐서 촉촉한 아이들이 건강하고 면역력이 좋다고 하는데 항히스타민제는 이와 반대로는 점막의 수분을 말리는 약이거든요. 만약에 오늘 중요한 사회적 업무가 있는 직업들, 아나운서 또는 가수, 바이어들 이런 경우에는 어떻게 하든지 비정상적인 콧물과 재채기를 일단 스탑시켜야 되겠죠. 업무 때문에. 그런 경우에는 항히스타민제가 대증적인 요법으로 반드시 필요하겠지만 장기적으로 이런 콧물과 재채기는 반드시 체온이 덮여지고 정상적인 땀이 확보되면서 면역이 안정되어야 이 굴레에서 벗어날 수가 있습니다. 수영장에서 수영을 했는데 오늘따라 물이 차게 느껴졌다거나 또는 아침에 출근하는데 아침 바람이 서늘한데 이렇게 느껴질 때, 즉 절대 온도가 아니라 남들은 춥게 느껴지지 않는 온도라 할지라도 나에게만은 쌀쌀하게 느껴지면 그럴 때 우리 몸에서는 히스타민이 유리가 되면서 콧물 재채기가 터지기 시작합니다. 그리고 체온이 충분히 덮여지고 점막이 촉촉할 때는 바깥에서 먼지나 동물의 털이 들어와도 실시간으로 코 점막을 씻어내고 면역세포가 정상적으로 작동이 되는데 차고 건조한 점막 상태에서는 그런 자극원들이 들어오게 되면 비강 점막에 들러붙어 버리는 거죠. 못 밀어내고요. 그리고 면역세포의 활성도가 떨어져 있기 때문에 알레르기 현상이 발현되는 겁니다. 예를 들면 고양이를 한 가정에서 키우더라도 같이 살고 있는 대부분의 가족 구성원은 괜찮은데 비강 점막이 차고 건조한 사람은 특징적으로 그 고양이
고양이 털에 민감하게 반응을 하게 되는 거죠. 자, 그리고 이제 항히스타민제에 이어서 두 번째로는 이제 비충혈 억제제라는 약이 있는데요. 이 약의 설명을 드리면 이 약은 교감신경을 흥분시켜서 비충혈, 즉 코막힘을 뚫어내는 약물이에요. 그래서 이제 교감신경 흥분제 이렇게 부르는데 대표적으로는 이제 뿌리나 아까 제 분무제 형태인 오트리빈이 이제 그런 성분의 약입니다. 그런데 참 재밌죠. 교감신경을 흥분을 시키면 코가 뚫린다? 근데 실제 그래요. 이게 맞아요. 교감신경이 흥분을 하면 코뿐만 아니라 기관지도 동시에 넓어집니다. 왜냐하면 교감신경이라는 것은 쉽게 말하면 전투태세거든요. 우리가 긴박한 싸움을 해야 되고 전투를 하는데 코가 막혀서 그리고 기관지가 좁아져서 바람이 안 들어오면 전투를 할 수 있을까요? 못하겠죠. 그죠? 그렇기 때문에 교감신경이 흥분되면 아드레날린이 분비되고 호흡기로 공기가 쌩쌩하게 들어오기 위해서 코도 넓어지고 기관지가 펴집니다. 즉 교감신경 흥분제를 사용하면 즉각적으로 코막힘이 뚫릴 수 있습니다. 그런데 문제는 이런 편법을 사용하는 약물은 부작용이 매우 강합니다. 오트리빈의 사용 설명서를 보시면 3일간 사용해도 효과가 없을 경우에는 사용을 자제하세요. 그리고 과도하게 사용하면 오히려 코막힘을 유발할 수 있습니다. 이렇게 적혀 있는데요. 이 약물은 장기간 사용하면 오히려 비염이 더욱더 악화된 형태인 약물 중독성 비염이 생길 가능성이 매우 높아집니다. 제가 저번 편에서도 설명을 드렸지만 땀을 흘릴 정도의 운동을 한다거나 땀이 날 수 있는 목욕탕에 들어가면 코가 바로 좋아져요. 뚫린다고 했잖아요. 땀은 혈액이 확 돌면서 몸의 체온이 덮여지고 흥분할 때 나타나는 생리적 현상이죠. 교감신경계를 억지로 자극해서 흥분을 시켜서 뚫어내는 것이 아니라 인체가 이런 정상적인 생리 과정으로 체온이 덮여지고 땀을 내고 혈액순환이 되면 비강점막에 붙어있던 항원물질, 알레르겐도 빠져나가고요. 점막이 촉촉해집니다. 이게 바람직한 형태로 교감신경을 자극하고 코막힘을 개선하는 흐름이기 때문에 비염은 교감신경계를 흥분시키면 좋아진다 이렇게 기억을 하고 접근할 것이 아니라 비염은 따뜻하고 촉촉하면 좋아진다 이렇게 접근하는 것이 올바릅니다. 우리가 코로나 시절에 거의 모든 사람들이 마스크를 쓰고 다녔잖아요. 그때 마스크를 쓰고 있으면 답답할 것 같지만 비염 환자분들은 오히려 편하다고 그랬어요. 실제로 그랬어요. 왜 그러냐면 마스크가 먼지나 항원을 막아주는 기능도 있지만 기본적으로는 내가 내뱉는 숨, 즉 날숨이 마스크 한쪽을 가온 가습을 시켜주기 때문에 코에 부담이 적어지는 상황이 만들어지면서 그런 거죠. 우리가 하와이나 괌 같은 곳에 가도 이런 이유로 비염 환자가 편해집니다. 그런데 한국은 비염 환자한테는 절대 만만한 곳이 아니에요. 겨울은 매우 춥고 환절기에는 기온차가 심하죠. 미세먼지도 중국 옆에 있기 때문에 늘 많고 공공기관에 히터 에어컨이 없는 곳이 없죠. 그렇기 때문에 비염 환자가 여기는 괜히 많은 나라가 아닌 셈이죠. 제가 오늘 건조성 비염을 말하기에 앞서 현재 비염에 활용되고 있는 양약 이야기를 왜 했느냐, 뭐 한의사가 자기 잘하는 이야기만 하면 되지 왜 자기 전문 분야가 아닌 부분을 이렇게 이야기를 꺼내느냐 불편한 시선이 생길 수도 있는데 실제 비염 치료를 하려면 대부분의 환자가 적용하고 있는 이런 현실을 따로 떼서 생각할 수는 없는 거죠. 비염 환자분들 중에서 제가 언급드린 항히스타민제, 수도에페드린 이런 약 안 써봤다는 분들은 아무도 없기도 하거니와 근본적인 비염 치료를 생각하면 현재 비염 치료의 큰 틀을 이루고 있는 이런 양약들이 사실 좀 많이 아쉽거든요. 호흡기 질환에서 쓰는 이제 기관지악장증, COPD, 천식 이런 질환들에 쓰는 이제 하기도 질환에 쓰는 약들, 진해거담제, 항생제 그리고 스테로이드 이런 약들은 어떻게 보면 정말 소중한 약들이고 상황에 따라서는 꼭 필요하거든요. 정말 때로는 드라마틱한 호전을 만들기도 하고 중요한 약들인데 현재 지금 비염에 사용되고 있는 양약은 오히려 사용을 하면 할수록 근본적인 치료에서는 더 멀어지는 느낌이랄까요? 대신 이렇게 비염에 사용되는 약물의 큰 틀을 알고 나면 접근은 오히려 간단해진 면이 있어요. 환자 입장에서 이렇게 생각하는 거죠. 콧물 재채기에 쓰는 약이 있고 코막힘에 쓰는 약이 있구나를 알게 되셨을 거고요. 저는 그렇기 때문에 비염 구분도 간단해야 된다고 보고 있습니다. 저번 동영상에서 말씀드린 것처럼 실제 치료도 저는 그렇게 하고 있어요. 비염 증상이 어차피 콧물, 재채기, 코막힘 이 세 가지 증상에서 돌고 도는 거죠. 그렇다면 치료도 실제 임상에서 많이 보이는 형태, 즉 콧물, 재채기 위주로 오는 비염 그리고 코막힘 위주로 오는 비염 이렇게 나누어서 접근하는 것이 간단하고 효율적인 거죠. 콧물 재채기 위주의 비염이 바로 저번 편에 제가 말씀드린 한랭성 비염이죠. 이 유형은 몸이 찬 체질 또는 피곤하고 지친 분들이 잘 생기기 때문에 제가 약골형 비염, 아가씨 비염 이렇게도 부르는데 물론 콧물이 많아지면 부비동을 차고 막으니까 결국 코막힘도 따라오지만 선행되는 것이 콧물 재채기가 위주였다는 것이고요. 단순히 증상만을 봐서 콧물 재채기를 말려주는 항히스타민제
이걸로는 한계가 있기 때문에 몸을 덮여주는 과정, 땀을 확보하는 과정을 통해서 이 과정을 반복해야 근본적인 개선이 된다는 걸 기억하시고요. 그리고 오늘 이제 제가 본격적으로 말씀드릴 건조성 비염은 주로 코막힘 형태로 증상이 나타납니다. 콧물 재채기는 별로 없는데 자기는 없다 그래요. 근데 코가 막혀서 답답하고 그래서 잘 때는 코골이가 생기면서 잘 때는 입을 벌리고 자게 되고 그렇다 보니 아침에 일어나면 목도 바짝 건조해지고 실제 나오는 가래는 없지만 목에 가래 끼는 입천장에 가래 끼는 느낌도 잘 생긴다. 이런 흐름들이 콤보로 생기는 분들이에요. 코가 건조하기 때문에 코딱지, 코피도 상대적으로 좀 잘 생기고요. 그리고 콧물이가 심하면서 수면 무호흡 증후군을 진단받고 잘 때는 간혹 양압기를 쓰는 사람도 바로 이런 코막힘 위주의 비염 환자분들입니다. 이 비염은 주로 누가 잘 생기냐면 환경적으로는 너무 건조한 공간에 노출이 된다거나 빌딩 관리하시는 분들이 있어요. 히터, 에어컨 같은 데서 주무셔야 되는 분들. 그리고 체질적으로는 살이 찌거나 얼굴 쪽으로 열이 많은 아저씨들이에요. 보통은 이제 아저씨들이 잘 이러기 때문에 아저씨들이 나이살도 붓고 스트레스나 음주 등으로 얼굴도 붉어지고 열도 많아지기 때문인데 그래서 저는 이런 비염을 아저씨의 비염이라고도 부르고 있는데요. 연예인으로 치면 대표적으로 이런 분들이 룰라의 이상민 씨예요. 이상민 씨가 저번에 TV에 나와서 비염을 관리하는 자신만의 노하우로 생리식염수를 활용해서 코 세척하는 모습을 보여주시더라고요. 그걸 본 기억이 나는데 자신이 해보니까 아무래도 좋았기 때문에 TV 방송에서도 자신있게 그 방법을 소개했을 거고요. 그리고 아마 실제로 효과를 보셨을 거예요. 왜냐하면 얼굴 쪽으로 열도 많고 건조해지면서 생긴 비염인데 생리식염수가 수분이죠. 그 수분을 갖다 부으니까 촉촉해지거든요. 코 찌꺼기 같은 것도 녹아서 나오기 쉬워지고요. 그런데 오늘 제 영상을 보고 나면 아마 시청자들이 이제 구분을 하실 겁니다. 아, 수분을 공급해서 적시는 방법은 코막힘 위주의 건조성 비염에는 좋을 수 있겠구나 이렇게요. 그런데 만약 콧물 재채기 위주의 한랭성 비염 환자가 이렇게 코 세척을 하잖아요. 냉장고에서 생리식염수 꺼내서 바로 뿌리잖아요. 오히려 잘못하면 비염 증상이 더 악화될 수 있습니다. 왜냐하면 생리식염수가 차게 느껴지면 오히려 콧물 재채기가 더 생길 수도 있고 부비동에 원래 콧물이 고여 있는데 식염수가 이제 부비동에 들어온 다음에 잘 빠져나가지 않으면 오히려 코가 더 맹맹해지는 경우도 있을 수 있죠. 그래서 이 구분을 하고 치료를 하셔야 됩니다. 코를 포함한 호흡기는 결국은 공기가 지나가는 관, 즉 파이프 형태를 이루고 있거든요. 그런데 이런 파이프는 수분이 없어지면 쪼그라듭니다. 생미역이 물기를 머금고 있을 때 이게 펴져 있는데 물기가 없어지면 쪼그라들죠. 멸치도 그렇고요. 꽃감도 감이 원래는 탱탱하다가 수분을 잃고 말리면 요 쪼그라들잖아요. 실제로 코막힘 위주의 건조성 비염 환자분들은 휴지를 물에 적셔서 코에 꽂아두고 있으면 좀 있으면 편해집니다. 수분이 공급돼서 그런 것이죠. 이렇게 코막힘이 심한 분들은 잘 때 입을 벌리고 자는 코골이나 구강호흡이 세트로 생길 수밖에 없기 때문에 건조한 계절 또는 건조한 실내에 이런 형태로 잠을 자고 나면 아침이 되면 뭐가 끼어 있는 것 같은 증상이 잘 생겨요. 그런데 비염의 후유증으로 생각을 하고 이비인후과를 찾게 되면 자기가 이제 비염이 있고 코골이가 있습니다 이렇게 말하면 병원에서는 10중 8구 후비루 진단을 받게 돼요. 그리고 항히스타민제를 주게 되거든요. 그런데 이런 분들은 그 약을 먹고 나면 증상이 오히려 더 나빠질 수 있어요. 왜냐하면 실제 뒤로 넘어오는 콧물이 많아서 생긴 것이 아니라 원래 점막이 촉촉하게 유지가 돼야 될 인후두 점막이 이분들이 코가 막히고 입을 벌리고 자니까 말라버려서 생긴 증상이에요. 그런데 항히스타민제는 뭐라 그랬죠? 수분을 말린 약이잖아요. 그러면 이제 더 안 좋아지는 거죠. 다행인 건 이런 코막힘 위주의 건조성 비염 환자분들은 실제 치료에 있어서는 콧물 재채기 위주의 한랭성 비염보다는 나쁘지가 않아요. 왜냐하면 건조성 비염은 건조한 것을 촉촉하게 만드는 것이 핵심이고 한랭성 비염은 찬 것을 따뜻하게 만드는 것이 핵심인데 촉촉하게 만드는 과정이 따뜻하게 만드는 것보다는 수월하기 때문입니다. 한랭성 비염 환자는 추위를 타기 쉬운 이른바 이제 마른 체형 그리고 몸이 약골인 여자분들 그리고 잠을 못 자고 최근에 많이 지친 분들이 잘 생기기 때문에 쉽게 말하면 몸이 좀 처져 있어요. 그런데 건조성 비염은 몸이 약한 쪽은 아니에요. 몸의 기력은 괜찮은 사람인데 너무 건조한 환경에 노출됐다거나 또는 압박감, 정신적 스트레스, 살도 찌고 속에 열이 많은 체질이기도 하고 그러면서 오는 거기 때문에 밸런스가 깨졌다고 표현하는 게 정확해요. 그 깨진 밸런스를 바로 잡으면 즉 수분을 채워주기 시작하면 치료 효과도 더 빨리 나타납니다. 즉 위로 열이 많은 분들은 한약으로 열을 좀 쳐낼 필요도 있겠고요. 동시에 저는 코를 촉촉하게 하는 비염고라고 하는 연고를 처방을 하는데 콧물 재채기 환자분보다는 코막힘 위주의 환자분들이 이런 연고에도 반응이 더 좋습니다. 그리고 코골이가 심해져서 수면 무호흡 증후군까지 가게 되면 양압기를 사용한 분들이 있는데 고도 비만 환자라면 양압기가 필요합니다. 그런데 고도 비만 환자가 아니라면 땀을 내면서 열을 빼주고
그리고 체중을 조금씩 조절해 나가면 증상이 개선됩니다. 그리고 코막힘 위주의 건조성 비염 환자분들은 자는 중에 점막이 말라버리기 때문에 가습기는 기본이고요. 적절 습도인 50에서 60%의 습도를 유지해야 합니다. 자, 오늘은 제가 비염 환자분들이 현재 주로 처방받고 있는 약들이 어떤 약들인지도 살펴봤고, 비염을 치료할 때 현실적으로 어떻게 접근하는 것이 맞을지 살펴봤는데요. 비염이 심한 분들은 비염이 비염으로 끝나지 않고 입을 벌리고 자게 만들기 때문에 그 이후로 목이 붓고 가래가 끼게 만들면서 기관지염이나 천식으로 하기도 질환으로 넘어가기도 하고 기존의 호흡기 질환을 악화시킬 수도 있습니다. 비염 환자분들은 오늘 이 부분을 잘 참고하셔서 많은 도움 받으시기를 바랍니다. 감사합니다.